วัสดีครับ ผมไปต่อ Channel ครับ มื้อนี้ก็สิกินหมี่กะทิ ยายเพิ่นเฮ็ดหมี่กะทิให้กินครับ ก็สิมีผักแกง ก็สิมีผักคุณเลิศ บัวบกแก้ช้ำ แล้วก็ไอ้บักถั่วฝักยาวครับ แล้วก็มีผักแป้นไหม แล้วก็สิมีปี หัวปี มา มา มาครับ โอ้ ก็สุดยอดทันแล้วเนี่ย นี่ครับ เฮ็ดสีเผ็ดๆ จักหน่อย ใส่บักนาว บีบบักนาวกัน มื้อนี้ออกมาพาชมบรรยากาศสวนครับ ครับ เขียวๆ เลยข้างหลังนี่ครับ สวนในหมู่บ้าน มา มาครับ คำแรกแหกหมาน พริกแดงๆ เลยเนี่ย เห็นบ่พี่น้อง นี่ครับ คลุกก่อน หมี่กะทิพี่น้อง หมี่กะทิ มากินนำกันครับ ยายตื่นขึ้น เฮ็ดให้เช่นเดิมเหมือนเดิม ทุกครั้งเลย มา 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 ส่ง พอดี FC ชลบุรีเพิ่นสิมาเล่นนำครับ เดี๋ยวนี้ก็กำลังเดินทางมาอยู่ ผู้ใดเดินทางระมัดระวังเด้อครับ ไปมาหาสู่กัน มาเยี่ยมมายามกัน โดนๆ เทื่อมา มา มาครับ โอ้ ใส่ส้อมนี่ละลวด ครับ บ่กรอบแล้ว ตอนท้าย ตอนทอดไปมันก็กรอบอยู่ เฮ็ดนั่นแล้ว เฮ็ดนี่แล้ว มันก็เซากรอบแล้ว คักคัก บัวบกพี่น้องเอ้ย แก้ซ้ำ เถื่อนคัก แก้มบักองุ่น แซ่บเสยตัว มา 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 โอ้ โอ้ สิได้ยินเสียงรถจักหน่อยเนี่ยเด้อ ใกล้หนทางสวนน่ะ ผักแป้นก็ปลูก ยายปลูกไว้อยู่หน้าบ้านอะ ไว้ซื้อ มาเด้อ มาเด้อ ตัวประกอบ บรรยากาศก็ครึ้มฟ้ามัวดิน ย่านฝนนำลงมา อร่อย ผักมากเลย ใบใหญ่ๆ หนึ่ง แซ่บ แซ่บ สองขวางเลยพี่น้อง ดังหน่อย เฮ็ดเทื่อละหม้อครับ ให้เราก็ไปแจกกันกิน ให้พี่น้องในหมู่บ้านล่ะ มีแต่พี่น้องกัน เจ้าเฮ็ด เจ้าเอามาส่ง เฮาเฮ็ด เฮาเอาไปส่ง ฮักกันตั๊ว ฮักกันแพงกัน ก็คือเก่าล่ะครับ คือเก่าเหมือนเดิม ก็ขอบบุญขอบคุณเนาะ เอฟซีครับ ฮักกัน อยู่นำกัน บ่ถิ่มอย่าปะกันครับ ผู้เข้ามากดไลค์กับกดติดตาม แล้วก็ขอให้สุขภาพแข็งแรง ให้ร่ำให้รวย คึม คึม มื้อนี้วันหยุดครับ มื้อนี้ ชวนลูกสาวออกมาถ่ายมันอยู่ เพิ่นเล่นเกม โอ้ นี่ครับ โอ้ ลม ปากมัน โอ้ย อยากกินหยังฟ้าวพากันกินเด้อพี่น้องเอ้ย อยากเฮ็ดหยังก็พากันฟ้าวเฮ็ด ชีวิตนี้ไม่จีรัง สารแยกย้ายเนาะ เอาให้ไก่ให้ง่าย โอ้ย ก็เฮ็ดเพื่อเงิน เพื่อครอบครัว โอ้ ลมจังหน่อยนะครับ โอ้ ลมมา ลมฝนเนี่ย คักคัก เนี่ย ซดเอาน้ำมันนำ เออ คักคัก นั่นตัว พริกไหม คักคัก ท้องก็ฮ้องแล้วมัน โอ้ แซ่บ แซ่บ หมดจานเลย หมี่กะทิสมัยเป็นเด็กน้อยครับ เรียนอยู่โรงเรียนโนนสะอาดอุดร ยายเพิ่นขายอยู่หน้าโรงเรียนครับ โอ้ กินซุมื้อเอาโลด โอ้ย ถุงละบาทเนี่ย โอ้ ได้หลายเลย ถุงละบาท โอเค กินอิ่มเลยพี่น้อง ซุมื้อนี้ โอ้ย ค่าเงินบาทหนึ่งเนี่ย ซื้อลูกอมก็บ่ได้เนาะ ค่าเงินต่าง ค่าเงินเปลี่ยน โอ้ย คำสุดท้ายครับ บักใหญ่เลย พามาชมบรรยากาศข้างนอกเด้อ มื้อนี้เด้อ แนวบักองุ่น แนวแก้เผ็ด ปากมันหยาบๆ ครับ เผ็ด องุ่นหวานๆ เออ เอาครับ เอฟซี ก็ขอให้มีความสุขครับ ให้สุขภาพแข็งแรง กดติดตามกันไปโดนๆ ให้อยู่นำกันไป เป็นกำลังแรงใจให้กันเนาะครับเนาะ เอา มื้อนี้ก็จะขออนุญาตจบคลิปส่ำนี้นะครับเนาะ คันกิริยาบางคำ กิริยาท่าทาง อาจสิเบิ่งขัดหูขัดตาไปแน่นะครับ อาจสิบ่สุภาพบ่สำรวม ก็ขออภัยไว้หลายๆ เด้อครับเด้อ ฮักกันแพงกันเบิ่งกันไป ขอบคุณครับผม สวัสดีครับ เอาไปลง วันนี้เป็นแขกรับเชิญนะคะ